교목마을에 해가 뜬다. 이 분들, 내 나라의 해는 모두 여기와서 뜨고 여기와서 지내라. 하늘이 가장 크고 가장 아름다운 해를 빚어올린 구운 아침이 나라. 하다가 금빛 늘살로 가슴을 활짝 열고 산이 푸른 이마로 옷에 푸른 피워 울린 곳. 여기 외목마을에 와서 백두대간의 해는 뜨고 지낸다. 저 백제, 신라의 찬란한 문화, 백길 열어 꽃피우던 방지. 역사 일으킨 큰 자취의 숨결 녹고 두루밑대 날아들어 둥지를 트는 땅 기름지고 물 향기로운 내고자. 해돋지에서 해돋지까지 우리들의 사랑 눈 시리게 발도듬하고 서 있나니 우리 모두 손잡고 나와 떠오르는 아침 해에 꿈을 심자. 수평선 넘는 해에 그리움을 묻자. 산과 물이 하나 되는 영원한 평화, 영원한 아침을 노래하자. 두루미의 날개짓으로 헐헐헐 날아오르자. 그런데 이미경 선생님이 말씀 부탁드렸습니다. 감사합니다.